안녕하세요. 한의사 김준상입니다. 오늘은 제 체질에 잘 맞는 처방을 소개해 드리려고 합니다. 어, 비염이 있거나 맑은 콧물을 자주 흘리거나 기침을 하거나 찬바람 쐬며 가벼운 천식이 있는 경우에 많이 쓰는 처방인데요. 굉장히 유명한 처방입니다. 그 처방의 이름은 바로 소청용탕입니다. 제가 이 처방을 깨닫게 된 계기가 있는데요. 재작년 겨울철에 맑은 콧물로 시작된 감기가 낫지 않고 너무 오래 가서 고생을 한 적이 있습니다. 근데 제가 제 몸을 치료하다가 약재 한 가지를 깨닫고 난 뒤에 이 소청용탕이 저에게 맞는 처방이라는 걸 알게 됐습니다. 소청용탕은 마황, 계피, 작약, 세신, 반하, 오미자, 건강 이런 약재들로 구성된 처방인데요. 저는 이 약재들 중에서 세신이라는 약재가 제 체질에 맞는 약재라는 걸 깨닫고 나서 감기가 오래 걸렸을 때 소청용탕 관련 처방을 먹고 몸이 낫는 경험을 했습니다. 저희 둘째 아이가 맑은 콧물이 줄줄 많이 흘러서 어린이집에서 항상 콧물을 흘리고 다니는 이 소청용탕 관련 처방을 복용하고 콧물이 낫는 경험을 해서 어린이집 선생님이 다른 아이들을 여러 명 저희 한의원에 보내줬던 이 소청용탕에는 마황이라는 약재가 들어가는데 색깔은 푸른색을 띠고 있어서 이 별명이 청룡입니다. 마황은 체질에 맞는 사람한테 사용하면 좋은 효과를 내지만 체질에 맞지 않는 사람한테는 약간 부작용을 일으킬 수 있는데요. 그 부작용은 잠이 안 오든지 가슴이 두근거리든지 아니면 속이 쓰리든지 하는 그런 증상입니다. 저희 아이가 소청용탕을 먹고 좋아졌지만 사실 소청용탕 그대로 쓴 건 아니었고요. 마황이라는 약재를 다른 약재로 좀 바꿔서 썼습니다. 저희 아이에게 소청용탕을 그대로 먹였더니 잠 안 자고 일어나서 놀아달라고. 소청용탕이 매우 좋은 약재지만 정확한 진맥과 진찰을 통해서 필요한 약재들을 잘 사용하는 게 또 중요합니다. 만약에 가래가 좀 있든지 누런 콧물이 있거나 기침을 하는 경우에는 길경이라고 우리가 알려져 있는 도라지를 함께 넣기도 하고요. 또 행인이라는 약재를 써서 기침을 잡는데 사용하기도 합니다. 소청용탕은 한의원에서 맑은 콧물이 나오는 감기에 굉장히 많이 사용을 하는데요. 특별히 재미있게도 피부 두드러기나 염증을 치료하는 효능도 있습니다. 예전에 제 대학원 교수님께서 수영장 찬물에 들어갔다 나오면 피부에 두드러기가 많이 생기셨는데 그분이 맑은 콧물 흘리는 비염으로 고생을 많이 하셨어요. 그분에게 소청용탕을 드리니까 피부 증상까지도 사라졌던 경험이 있습니다. 소청용탕 아주 좋은 처방이니까요. 혹시라도 제가 말씀드린 증상으로 고민하고 계시다면 가까운 한의원에 방문하셔서 진찰 받으시고 처방 받으셔서 한약 복용해 보시는 것을 제가 추천드립니다. 감사합니다.